一、包，一粒包。 二、 冰，老弟當好食冰。 三、 冰箱，一台冰箱。 四、 杯，一隻杯。 五、 餅，莫細義哦，餅自家拿來食。 六、 筆，壞咧，無帶著筆。 七、 車，人客來，遽兜去跑車。 八、 菜，風災過後，菜緊來緊貴。 九、 凳，一張凳。 10、 點心，下晝頭有點心好食。 11、 刀，刀無利，阿爹拿去挼挼咧。 12、東西，阿姊个東西當多。13、 花園，一座花園。 14、 飯，白飯，煮飯。 15、 褲，佢有咳嗽，這下褲著起來恅恅。 16、 咖啡，啉咖啡精神會較好。 17、 罐，塑膠罐，酒罐。 18、 鞋，一雙高踭鞋。 19、 汽水，食汽水。 20、 鹽，鹽放恁多，毋使錢係無？